އައްސަލާމު ޢަލައިކުމް. މީ އައިޑަލް އިންސައިޑާ. މި ޕްރޮގްރާމަކީ ތިބޭފުޅުންނާ ހަމަޔަށް މޯލްޑިވިއަން އައިޑަލްގެ ސެޓުން ފެންނަ މަންޒަރުތަކުގެ އިތުރުން އެހެން މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ކުރޫން ކުރަމުންދާ މަސައްކަތްތަކާ މީގެ އިތުރުން ސޯޝަލް މީޑިއާގަ ތިބޭފުޅުން ކުރަމުންދާ ކޮމެންޓްތަކުގެ ތަފްސީލް އަޅުގަނޑުމެން ގެނެސްދެމުންދާނަން. މި ހަފްތާގެ ޕްރޮގްރާމްގަވެސް މިކަހަލަ އެތައް ބައިތަކެއް އެބަހުރި. މި ހަފްތާގެ ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ސްޕޮންސާ ދިރާގުން. ރާއްޖޭގެ ނާޒުކު މާހައުލު ރައްކާތެރިކޮށް، ކުރިއަށް އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ އެންމެންގެ ޒިންމާއެއް. މޫދާއި ކަނޑަށް ލިބޭ ގެއްލުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް ވަނީ އެއްފަހަރު ބޭނުންކޮށްފަ އެއްލާލާ ޕްލާސްޓިކް ކޮތަޅުން. ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރެވޭނީ ޕްލާސްޓިކް ކޮތަޅު ބޭނުންކުރުން މަދުކޮށްގެން. ބާޒާރު ކުރާއިރު ޕްލާސްޓިކް ކޮތަޅުގެ ބަދަލުގަ މިކަހަލަ ގިނަ ފަހަރު ބޭނުންކުރެވޭ ކޮތަޅު ބޭނުންކުރައްވާ. Touch. ދިރާގު. އޭވެސް މިއޮތީ ވިއްސާރަވެފަ. ހީނާ ގާތު މިތަން ހިޔާކޮށްދޭށޭ ބުނީމާ ހިޔާކޮށްދޭކަށް ނޫޅޭ. މިހާރު ކިތައް ފަހަރު މި ބުނަނީ މިތަން ހިޔާކޮށްދޭށޭ. ތި ރޭޑިއޯ އަތުލިޔާ ކީއްކުރާނެ؟ އެކެއް ހައެއް ސުމެއް ސުމަކާ ގުޅާނެ. އަންހެނުން ރޭޑިއޯ އަތުލީމަ އެލައިޑަށް ކޮށްދެވޭނެ ކަމެއް ނޯވެދާނެ. ނަމަވެސް، އިންޝުއަރެންސްގެ ހިދުމަތެއް ބޭނުންވެއްޖެ ނަމަ، 1730އަށް އަވަހަށް ގުޅާލާ. जब कोई बात बिगड़ जाए, जब कोई मुश्किल މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. Welcome to Dundale Farm in Australia, where the air is clean and the grass is green. On this farm, thousands of happy, healthy cows make yummy milk for our tummy. The milk flies all the way right into Mummy's kitchen. Unlike some UHT brands, Dundale milk doesn't come from powder. It comes from fresh milk. Yummy! އީދުން ތި ފޮރުވީ ލަދުންހޭ، ތި ރީތި ފަރިކަން ރުހޭ. މީގަ ނީ ދެ ބްރޭންޑް. މި އެއްޗަކީ ޕޮލަރައިޒްޑް ޕްލަސް ނައިޓް ވިޝަން އެއްޗެކޯ. އަސްލު މީތި އަޅާ ހަމަ ރޭގަނޑު އެންމެ އަނދިރިތާނގަ ވެސް ހަމަ އަލިކޮށް ފެނޭ. ދޮހޮއްކޮބެ. ނޯ ކޮމެންޓެއް؟ ދޮހޮއްކޮބެ، ދޮހޮއްކޮބެ. ނޯ ކޮމެންޓް، ދޮހޮއްކޮބެ. ނޯ ކޮމެންޓް. ފިލައޭ މުޖާހިދު. އަދި ސަޕްރައިޒް ދީފަ. ރަނގަޅަށް ތިހިރީ ބަރާބަރޭ ރީއްޗެއް. ވައިފެއް ނުހުންނަ މިހާރު ވަރިކޮށްފަ ހުރި ހުރިހާ ވައިފެއް ވެސް. ހުރިހާ. އަޑުގަދަ ކުރަމުން ރަށް ކުޑަ ކުރަނީ. އައިޝާ، އައިޝާ އާދޭނާ. ހިތްހަމަޖެހުމެއް ނުލިބޭ ނުފެނުމުން ތި ރީތި ސޫރަ. ޖާލޭ މަގޭ ރަންކޮޅާ، ޖާލޭ މަގޭ ދުންޏާ. އަޅުގަނޑު މިހާރު އިށީނދެލާ މިނީ ދިރާގުގެ ތެރޭގަ. ދިރާގަށް ބަލާއިރުގަ ދިރާގަކީ ކޮންމެ ދުވަހަކުވެސް ގިނަ ކަސްޓަމަރުންތަކަކަށް ޚިދުމަތް ދެމުން އަންނަ ކުންފުންޏެއް. މި ކުންފުނީގެ މުވައްޒަފުން ކުރަމުންދާ މަސައްކަތްތަކަކީ ދިވެހިރާއްޖެ ޚިދުމަތްތަކެއް ކޮށްދިނުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކެއް. އައިޑަލް ޓީމު ވެސް ކުރަނީ މިފަދަ މަސައްކަތްތަކެއް. މިހާރު އަނެއް އޮޑިޝަންތައް އެޑިޓްކޮށް މި ނިމުނީ. އެންމެ ފަން ބައި މި އޮޑިއެންސަށް ވެސް ބަލަން ދިޔަ، އަނެއްކާ އަހަރުން ކްރޫއަށް ވެސް އެޑިޓް ކުރަމުން ދިޔައިރު ވެސް އެންމެ ފަން ބައި މި ދިޔައީ ނިމިގެން. ދެން މިހާރު މި ތަންކޮޅެއް ސީރިއަސް ވަމުން މި ދަނީ. ތިއޭޓަރ ރައުންޑް މިހާރު އެޑިޓިންގ ކުރިއަށް މި ދަނީ. ޓޮޕް 16 ވަރަށް އަވަހަށް ރިވީލް ވެގެން ދާނެ. އޯކޭ، މިހާރު އޮޑިޝަންސް ނިންމާފަ އަހަރު މިހާރު ދެން އޮތީ ތިއޭޓަރ ރައުންޑް. އޭގެ އެޑިޓިންތައް މިދަނީ ކުރިއަށް. އަސްލު މީތި އުނދަގޫވާ ސަބަބަކީ އަހަރުން ހުންނާނެ އެކުދިން ކުރި ހުރިހާ ކަމެއްހެން ވަރަށް ވަރަށް ޑައިރެކްޓްލީ ކޮށް ނަގާފަ ކުދި ކުދި އެއްޗިއްސަކަށް. ދެން މި ހުރިހާ އެއްޗިތަކު ތެރެއިން ވެސް އަސްލު އެންމެ މުހިއްމު ސްޓޯރީކޮޅު ނަގާފަ އަސްލު މި އުޅެނީ ޕްރޮގްރާމް ތެރެއަށް ދާންވެގެން. އެއީ އެންމެ އުނދަގޫ ޓާސްކަކަށް ވާނެ. އެކަމަކު އަހަރުންނަށް މިހާރު މިދާ ރޭޓުން ވެއްޖިއްޔާ ވަރަށް ސަޅިވާނެ. ގޭން ކަންނޭނގެ އަސްލު އޮޑިޝަން އެޕިސޯޑްތަކުގެ އެކަ ކޮންސެޕްޓް މި އިންނަނީ ފަން އެންޑް މޭޑްނަސް. އެ ހަމަ މީހުން ބޮޑަށް އޮޑިއެންސް އެންޓަޓެއިން ކުރާ ގޮތަށް ސިނގިންއަށްވުރެ ބޮޑަށް އަނެއް ރިއަލިޓީ ބައިތައް މި އިތުރުވަނީ. ދެން އެކަމް ޝޯ ދާވަރަކަށް މަޑުމަޑުން ސިނގިން ބައި އިތުރުވަމުން ކަންނޭނގެ ދާނީ. މިދިޔަ އަހަރު ޝޯ ބެލި ބޭފުޅުންނަށް ހަމަ އިނގޭނެ. ދެން އޮޑިޝަންއަކީ އަހަރުމެންގެ ޓީމުން ހަމަ ހޭލާ ހުރެގެން އެންމެ ބިޒީކޮށް ކުރެވުނު މަސައްކަތް. އެންމެ ޓަފް އެޑިޓްސް އިންނަނީ އޮޑިޝަންގަ. Yeah, the concept for Idol is to entertain people, the auditions especially, and it is to show different kind of people, keep the audience engaged, and at the same time give you great singing. So, and well, this year we've succeeded in all levels, succeeded on all levels, and we've got different varieties of contestants who are coming in and showing their talents, whether it be singing or something else. But yeah, it is there for entertainment, so there for people to enjoy. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޚިދްމަތް މިހާރު މިވަނީ އެތައް ގޮތަކުން ބަދަލުވެ ކުރިއަރާފަ. ބްރާންޗްތަކުގެ އަދަދު ގިނަވެ، ކަސްޓަމަރުންނަށް ޚިދްމަތް ދިނުމުގަ ހަރަކާތްތެރިވާ މުވައްޒަފުން ގިނަވުމުގެ އިތުރުން، ޒަމާނީ ވަސީލަތްތަކަށް ބޭންކްގެ ޚިދްމަތް މިއަދު މިވަނީ ވާސިލްވެފަ. މިއަދު ދިވެހިންނަށް ބޭންކް އޮފް މޯލްޑިވްސްއޭ ބުނުމުން އަބަދުވެސް އެންމެ ގާތުގަވާ، އެންމެ ރައްކާތެރި އަދި އިތުބާރު ކުރާ ބޭންކަކަށްވަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. މާލޭގަ މަސައްކަތްކުރާ ޒުވާނަކު ރަށުގައި އޭނާގެ މަންމައަށް ފައިސާ ފޮނުވުމަށް މާ ދުރަށް ދާކަށް ނުޖެހޭ. ޖީބުގަ އޮތް ސްމާޓް ފޯނުން އެކަންތައް މިއަދު ކޮށްލެވޭ. އެ ފައިސާ ނެގުމަށް އެ މަންމަ އެންމެ ކައިރީގަ ބޭންކެއް ބްރާންޗެއް ހުރި ރަށަކަށް ކަނޑު ހުރަސްކޮށްފަ މިހާރު ދަތުރުކުރާކަށް ނުޖެހޭ. އަމިއްލަ ރަށުގަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ދެވޭ ހިސާބުގަ ހުރި ފިހާރައަކުން މިހާރު އެކައުންޓުން ފައިސާ ނެގޭ. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޚިދްމަތް މިހާރު ދިވެހިންނާ އެހާ ގާތް. ރަނގަޅު ފެންވަރަކަށް ގެ ހަދަން ބޭނުންވާ އާއިލާތަކާ ވިޔަފާރި އިތުރަށް ފުޅާކުރަން ބޭނުންވާ ދިވެހިންނަށް މިއަދު ބޭންކް އޮފް މޯލްޑިވްސްގެ ދޮރު ހުޅުވިފަވާކަން ދިވެހިން ޤަބޫލުކުރޭ. ކުޅިވަރާ މުޖްތަމަޢުގެ އެކި ހަރަކާތްތަކުގަ މިއަދު ދިވެހިން ހޯދާ ކާމިޔާބީގެ މުހިއްމު ހިއްސާދާރެއްގެ ގޮތުގަ ބޭންކް އޮފް މޯލްޑިވްސް ދިވެހިން ބަލައިގަނޭ. 900އަށްވުރެ ގިނަ ދިވެހިން ބޭންކް އޮފް މޯލްޑިވްސްގަ ވަޒީފާ އަދާކުރަމުން ދިއުމަކީ، އެކަމުގެ މަންފާ އެ މުވައްޒަފުންނާ މުވައްޒަފުންގެ އާއިލާއަށް ކުރާ ކަމެއް. އަދި ރާއްޖޭގެ އެންމެ ބޮޑު މާލީ އިދާރާގަ މަސައްކަތްކޮށް، ދިވެހިންނަށް ޚިދްމަތްކުރަން ލިބުން އެ މުވައްޒަފުން ބަލައިގަންނަނީ ފަޚުރުވެރިކަމާއެކު. ދަތުރުފަތުރު ކުރުމާ، އެއްރަށުން އަނެއްރަށަށް ތަކެތި އުފުލުމުގަ ހުރި ގޮންޖެހުންތަކާއެކުވެސް، ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ ޤާއިމްކުރަމުންދާ ބްރާންޗްތަކާ، ސެލްފް ސަރވިސް އޭޓީއެމްތަކާއެކު ބޭންކް އޮފް މޯލްޑިވްސް މިދަނީ ދުވަހަކަށްވުރެ ދުވަހެއް ދިވެހިންނާ ގާތްވެ، ދިވެހިންގެ ދިރިއުޅުމުގެ މުހިއްމު ބައިވެރިޔަކަށްވަމުން. މިއަދު ކޮންމެ ދުވަހަކީ ދިވެހިންގެ ދިރިއުޅުމުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ހިއްސާއެއްވާ ދުވަހެއް. މިއަދު ރާއްޖޭގެ އެންމެ ތުއްތު ކުއްޖާއިން ފެށިގެން އެންމެ ދުވަސްވީ މީހާގެ އިތުރުން، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ދިރިއުޅޭ ދިވެހިންގެ ދިރިއުޅުމުގެ މުހިއްމު ހިއްސާއަކަށް ބޭންކް އޮފް މޯލްޑިވްސް މިވަނީ ވެފަ. މިއަދު ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ދިވެހިން ފަޚުރުވެރިވާ ދިވެހިންގެ ބޭންކް. ރާއްޖޭގެ ނާޒުކު މާހައުލު ރައްކާތެރިކޮށް، ކުރިއަށް އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ އެންމެންގެ ޒިންމާއެއް. މޫދާއި ކަނޑަށް ލިބޭ ގެއްލުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް ވަނީ އެއްފަހަރު ބޭނުންކޮށްފަ އެއްލާލާ ޕްލާސްޓިކް ކޮތަޅުން. ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރެވޭނީ ޕްލާސްޓިކް ކޮތަޅު ބޭނުންކުރުން މަދުކޮށްގެން. ބާޒާރު ކުރާއިރު ޕްލާސްޓިކް ކޮތަޅުގެ ބަދަލުގަ މިކަހަލަ ގިނަ ފަހަރު ބޭނުންކުރެވޭ ކޮތަޅު ބޭނުންކުރައްވާ. ޓަޗް. ދިރާގު. ޓަޗް. އަޅުގަނޑުމެންނީ މޯލްޑިވިއަން. ހިތްފަސޭހަ މާހައުލެއްގަ އާއިލާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. މުނިފޫހިފިލުވާލުމަށް އެކުވެރިންނާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. އަދި ރާއްޖޭގެ ރީތިކަން އަޅުގަނޑުމެންނާއެކު ބަލާލުމަށް. ރާއްޖޭގެ ކޮންމެ ރައްޔިތެއްގެ ދިރިއުޅުމުގެ މުހިއްމު ހިއްސާއަކަށްވުމުގެ ފަހުރުން، ބޭނުންވާއިރު އަބަދުވެސް އަހަރެމެންނާ އެންމެ ކާރީގާ، އަހަރެމެންނާ ބައްދަލުކުރާ، އަހަރެމެންގެ އިހްސާސްތައް ދަންނަ އޯގާތެރިއެއް. އަހަރެންގެ ބޭންކް، ދިވެހިންގެ ބޭންކް. އެކްސްކްލޫސިވްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ އީވޯ ހޯމް. Unwrap the new Galaxy chocolate, where every piece has been carefully designed to give you a smoother, silkier sensation. Galaxy, new silkier feel. Snickers. It's got nuts, chocolate, and caramel to fill that hunger on the go. Grab it, rip it, chew it, yeah. Grab it, rip it, chew it, grab it. Hungry? Grab a Snickers. އައްސަލާމު ޢަލައިކުމް. ދިރާގް presents Maldivian Idol, powered by Allied Insurance, ލޮޓަސް ފިހާރަ، އެސްޓީއޯ، އަޅުމެންގެ ބޭންކިން ޕާޓްނާ ބޭންކް އޮފް މޯލްޑިވްސް، ޓްރެވަލް ޕާޓްނާ މޯލްޑިވިއަން، އެކްސެލް އެއީ އަޅުމެންގެ ބެވަރޭޖް ޕާޓްނާ. މީގެ އިތުރުން ކޯ ސްޕޮންސާ ޕްލަސް، އަލޯރާ، އީވޯ، ވިލާ ކޮލެޖް، އަލްމުޑިޝް، ސްނިކަރސް، އަދި ސިމްޑީ ގްރޫޕް. ހެލޯ، ހެލޯ. މީކީ މޯލްޑިވިއަން އައިޑަލްއެއް ނޫނޭ. މީ މަގޭ ޕްރޮގްރާމް. އަވަހަށް އޯން ކޮށްލަން މަނި ޒިޔާން އަންނަ. އެހެން ނަހަދާ. މީ އައިޑަލް އިންސައިޑާ، އައިޑަލް އިންސައިޑާއަށް ވަސީމާ ލަމް ގެނެސް ތިބީ ހަމަ މެހެމާނުންނަށް. އެހެން ޕްރެޒެންޓް ކުރާނެ ކަމެއް ނެތް. މި ޕްރޮގްރާމް ޕްރެޒެންޓް ކުރާނީ ޒިޔާ. އޯކޭ. ވަރަށް ބޮޑަށް މަރުހަބާ ހަމަ ޕްރޮގްރާމަށް. ދެމީހުންނަށް. ވަރަށް އުފާވެއްޖެ ދިމާވީމަ. ހިތަށް މިއަރަނީ ހަމަ މި ސެޓަށް ވެސް ދެވޭނެ ނަމޭ އައިޑަލްގެ ސެޓުގެ ތެރެއަށް. އެންމެ ފުރަތަމަ ހަމަ މި ދެމީހުން ފެނުނީމަ ހިތަށް އަންނަނީ ހަމަ ވާރޭގެ ޕަރީއަކަށް ވާރޭ. އެ ޝޫޓިން ތެރޭގެ ދެމީހުން އުޅުނު ގޮތް ހަމަ ހިތަށް ސިފަކޮށްލަން ބޭނުންވަނީ ދޯ. މި ކިހިނެއް އައި ޚިޔާލެއް؟ މި ގާތްގަނޑަކަށް ވަސީމް ފެންނަނީ ދެން ވަރަށް އެކަ ޑާންސް ކުރަން ނުކުރަން ނޭނގޭ މަށަކަށް އެކަހަލަ ސްޓައިލަކަށް ދޯ. ދެން ލަމް ވަރަށް ހަމަ ޕްރޮފެޝަނަލް، ވަރަށް ސަޅި. މި ކިހިނެއް އައި ޚިޔާލެއް އެއީ؟ އެއީ ހަމަ ބުނަން ހަމަ އަޅުމެންގެ ޕްރޮޑިއުސަރސްގެ ހަމަ އައިޑިއާއެކޭ އެއީ. ދެން އެ ވެދާޔާ ގުޅުވާލާފަ ހަދާލާފަ އިން އެއްޗެއް ދޯ އަސްލު. ދެން ބުނި ދުވަހު ދިޔަ ވިއްސާރަ ދޯ. ޔާ، ވަރަށް މަޖާ. ލައިކް ލަމްމެން ހަމަ ގައިމުވެސް ލަމްމަ ވަރަށް ކީކޭ ބުނާނީ އުފާވޭ ދޯ އަބަދުވެސް ވާރޭ ވެހެންޏާމުން ދޯ. އަސްލު އެ ލަވައިގެ އެއްބައި ކަންނޭނގެ ފެނުނީ ދެން. އޭގެ ޓައިމިން ގޮތުން އޭގެ ތެރެ އަސްލު މި ލަމްގެ ބައި ޖައްސަން ޖެހުނީ އެންމެ ފަހަރެއްގަ ކަންނޭނގެ. ވަސީމްގެ ބައި ކިތައް ފަހަރު؟ ވަސީމް ލައިލަ ގަދަކަމުން ވަރަށް ގިނައިރު ލަވަ އެއްކޮށް ކޮރިއޮގްރާފް ކޮށްގެން. ކުޑަ މިހެން އަނބުރާލާ އަނެކެއް ކޮށްލާ ދޯ ލަވަ ފަށަން ނުފަށަން. އެ ދެން އެކަ މި ލަވަ ޖަހާއިރު އަޑުއިވެންތަ ދޯ ވާރޭގެ ޕަރި އެ މާ ފަހުން ފެށެނީ ދޯ. އާދު، އަސްލު ހާދަ އުނދަގޫ ކަމެކޭ. އެ ލަވަ ބަލަން އިންއިރު ފާހަގަކުރެވުނު އެއްކަމެއް މި ލަމްގެ ފައިވާނެއް ނުއެއް ފެނޭ އެއްވެސް ގޮތަކަށް. ފައިވާނަށް ނާރާ ލަވަ ކުޅެފަ. ކިހިނެއްބާ ފައިވާނަށް ވީ؟ ވީގޮތް ބުނަންތަ؟ ނޫ، މީނަ ކޮރިއޮގްރާފް ކުރީމަސް ނުބައިކޮށް ފައި ހަދައިގެން ބޫޓަށް އަރާ ބޫޓު ހަލާކުކޮށްލި. ދެން ހުސްފަޔާ ހުންނަން ޖެހުނީ ޝޫޓުގަ. ވާރޭ. ރޭގެ ޕަރީ. ތެމި ތެމި އެ ހުރީ ވާރޭގެ ޕަރީ. ތެމި ތެމި އެ ހުރީ ރީތި ބޯ ހޭވެނިއޭ ދޯ އެ ލަދުރަކި ވަނީ. ތެމި ޖާދޫއިން ހިތާއޭ ލޯބި އާލާ ކޮށްދިނީ. ވާރޭގެ ޕަރީ ތެމި ތެމި އެ ހުރީ ރީތި ބޯ ހޭވެނިއޭ ދޯ އެ ލަދުރަކި ވަނީ. ތެމި ޖާދޫއިން ހިތާއޭ ލޯބި އާލާ ކޮށްދިނީ. ވާރޭގެ ޕަރީ ތެމި ތެމި އެ ހުރީ. ޒިޔާއަކީ ވެސް ޕްރެޒެންޓަރަކަށް ވީމަ ހަމަ އިނގޭ މި ޝޫޓިންތައް ކުރިއަށްދާ ގޮތާ މި ޕްރޮޑިއުސަރުން ކޮމާންޑް ދޭ ގޮތާ މި ހުރިހާ އެއްޗެއް. އާއްމުކޮށް ހަމަ ޝޫޓަށް އަންނަންޏާ ކުރީ ބައިގަ ގަޑި ކިޔާފަ ހެނދުނު ހޭލަންޖެހޭ ވަކި ގަޑިއަށް ވަކި އުސޫލުތަކެއް ގެންގުޅެންޖެހޭ ޕްރެޒެންޓަރުން. މި ހިތަށް މިއަރަނީ އައިޑޮލްގެ މި ޝޫޓިންއަށް ދާއިރުގަ ވަސީމްއާ ލަމްއާ ދެމީހުން އެންމެ ފުރަތަމަ ޝޫޓަށް އަންނަނީ ކާކު؟ އަބަދުވެސް ހަމަ 2 އަވަރސް އޭނަ އެކްސްޓްރާކޮށް ނިދާނެ. ހަމަ އަބަދުވެސް ތެދުވަން ޖެހޭ ގަޑީގެ އިތުރުން 2 އަވަރސް އޭނަ ނިދާފަ އޭނަ ހޭލާނެ. ހޭލައިގެން ދެން އަންނާނެ. ދޮގެއް އެއީ. އެ ހުސް ދޮގު. ލަމް ހޭލަން ވަރަށް ކުރި. ހަދާ އެއްޗެއް ބުނަންތަ؟ މިސާލަކަށް މި 7 އަކީ އިނގޭ. ކިޔާފިޔާ ލަމް ހޭލާނެ 4ގަ. 4 ޖަހާއިރު ހޭލާނެ މީނަ ފެންވަރައިގެން ހަމަ ފަހަރަކު އިނގިއްޔަށް ރީތި ކޮށްފަ ދެން. އެހެންވީމަ ދެން އެއްކެ 2 އަވަރސް، 3 އަވަރސް ލިބޭނެތާ ނިދަން. ވަސީމަކީ ވަރަށް ސީނިއާ ޕްރެޒެންޓަރެއް ރާއްޖެ ބަލާއިރުގަ. މޯލްޑިވިއަން އައިޑޮލް ސީޒަން އެކަކުން ވެސް ވަސީމް ފެނިގެން ގޮސް. އެކަމަ ލަމް ފުރަތަމަ ފަހަރު. ކިހިނެއް ވަނީ ވަސީމްއާއެކު ޕްރެޒެންޓް ކޮށްލުން؟ ވަރަށް، ވަރަށް، ވަރަށް ހެލްޕް ކޮށްދޭ ހަމަ. ހުރިހާ ކަމަކަށް ލަމް އަސްލު ބުނަންޏާމު މިހާ ބޮޑު ޝޯއެއް އަލަށްދޯ މި ހޯސްޓް ކުރަނީ. ދެން ވަސީމް ވަރަށް، ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ. ނުދޭނަން ޝާޔަދު. އޯލްރެޑީ ދޭން ވެސް ޖެހޭ އަދި. އެވަރުން ވެސް ދޯ؟ ލަމްއާ ކަންނޭނގެ ހުރިހާ ސުވާލެއް މި ކުރެވުނީ. އޯކޭ، މިފަހަރު ވަސީމް އިނގޭ. ލަމްއާއެކު ޕްރެޒެންޓް ކުރަން ކިހިނެއް ވަނީ ފުރަތަމަ ފަހަރު ކަންނޭނގެ ލަމްގެ؟ ވަރަށް ފަސޭހަ އިނގޭ އަސްލުގަ. ދެން އަނެއް ލަމްގެ ވަރަށް އެއްކެއް ބުނާހެން މި ވަރަށް ސްވީޓް މީހެއް ވީމަ ވެސް ކަންނޭނގެ ދޯ އެ ކެރެކްޓަރ، އެ ސެޓުގެ ކެރެކްޓަރ އިންނަ ވަރަށް ސްވީޓްކޮށް. އެހެންވީމަ އެއްކެ އަންޑަސްޓޭންޑް ވޭ. ދެން އެ ހަމަ ވަރަށް ފަސޭހަ އެއްކެ އެ ލަމްގެ ކެރެކްޓަރއާ ކަންނޭނގެ ބޮޑަށް އެ ގުޅެނީ. އަޅެ ފަރެއްވިޔަސް ކިޔާނެ ކަމެއް ނެތް. މުޅި ބާތިލުގެ ހަމަ ހުރިހާ ކަމެކޭ ވެސް ވައިސް ރިޒާވް ގޮތަށް ކަނޑައަޅާފަ. މޯލްޑިވިއަން އައިޑޮލްގެ މިފަހަރުގެ ސީޒަންއަށް ބަލާއިރު ހަމަ ގައިމުވެސް ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ ވަރަށް ގިނަ ކެރެކްޓަރސްތަކެއް އައިސް. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ހިތުން ފިލައިގެން ނުދާނެވަރުގެ ގިނަ ކުދިންތަކެއް ފެނިގެން ގޮއްސި. ހިތަށް އެބަ އަރާ މި ތި ދެމީހުން ވާނެ އެ ހުރިހާ ކުދިންނާ ބައްދަލުވި ދެމީހުންނަށް. އެތައް ބައިވަރު ކުދިން، ރާއްޖޭގެ ފަސް ސަރަހައްދަކުން އެތައް ކުދިންނަކާ ވަސީމާ ލަމްއާ މީޓް ކުރެވިއްޖެ. ކޮބައިބާ ތި ދެމީހުންގެ ފޭވަރިޓް ކެރެކްޓަރތަކަކީ؟ ވަސީމް ފުރަތަމަ ޖަވާބު ދޭ. ހުރިހާ ކުދިން އަސްލު އިނގޭތަ އެހާ ބައިވަރު ކުދިން ފެނުނީ ބައެއްފަހަރު ބައެއް ކުދިން މަގުމަތިން ފެނުނީ ވެސް ނުއެއް އެނގޭ. އެކަމް ބައެއް ކުދިން ހަމަ އެ ކެރެކްޓަރގެ ސަބަބުން ހަނދާން ހުރޭ ތިބުނާހެން ދޯ. އެކި ރަށްރަށަށް މިހެން ބަލާލާއިރުގަ ހަމަ ހަނދާން އެބަހުރި ދޯ މި ކުޅުދުއްފުށިން ދިމާވިތާ ވަރަށް މަޖާ ކުއްޖެއް ދޯ، މަރީ ކަންނޭނގެ. ހަމަ އެ ވަރަށް ހަމަ ފަން ކެރެކްޓަރެއް ގޮތަށް. އަނެކައިކޮ މަރީއެއް އަނެއް މި ވަރަށް ޕޮޒިޓިވް ކަންނޭނގެ އޭތި ނެގީ ދޯ. އެކަމް މަރީއަށް ޓިކެޓް ނުލިބުނު ނިކުމެފަ ދެން ވެސް އޭނަ އަހަރުމެންނަށް ވަރަށް ސަކަރާތް ޖެހި. ހާދަ. އަސްލު ވަރަށް ބައިވަރު ކުދިން އެބަހުރި ކަންނޭނގެ އެގޮތަށް ބުނަންޏާ. ދެން މި އެއްކުއްޖެއް ވާހަކަ ކިޔާ ކުއްޖެއް އައެއްނު. މިއަދު އަހަރެން އުފާވަނީ މިކަހަލަ ބޮޑު ސްޓޭޖަކުން އޭނާޔާ ބައްދަލުވާތީއޭ. ޝައްކެއްވެސް ނެތޭ. އެއީ އަޅުގަނޑުމެންގެ ލޯބި ލޯބި ކުޑޫއޭ. ކުޑޫ، އާދެ. ކުޑޫ އެހިނދުން ފެށިގެން ކުޑޫ ބޮލުގަ ހީވީ ކަތިވަޅިއަކުން ޖެހިހެންނޭ. ކުޑޫއަށް އަސްލުގަ ކިޔަނީކީ ކުޑޫއެއް ނޫނޭ. ގިނަ މީހުން ކިޔަމުން އަންނަނީ ކިޑީއޭ. އެހިސާބުން ކޮން ނަމެއްތޯއޭ ކިޔަނީ އަހާލިއޭ. އާއެކޭ، އާއެކޭ. ނަންވެސް އޮޅުނީތާއޭ. މިބުނީ ކިޑީއަށް ކުޑޫ ކިޔާ. އެއީ ހަމަ like I laughed so much. ހަމަ I died ހަމަ އެތަނަށް ހީ ހީ. And how like އަފްފާން reacted ދޯ. އެ ވަރަށް ފަން. ދެން ޕްލަސް މިކަ ފަހަތުން ގިޓާ ކުޅުން ކުއްޖާ. It's a very good talent އަސްލު އޭނަ ވަރަށް މޮޅު. ހިތަށް ތަދުވޭ ނުފެނުމުން ކަލާގެ ސޫރަ ޗާލޭ. ތި ބުނީސް ވަރަށް ސަޅި ކެރެކްޓަރސްތަކެއްގެ ވާހަކަ. އެކަމު ޒިޔާ ވަރަށް ފާހަގަކޮށްލެވުނު މި ފަހު އެޕިސޯޑުގަ ފެނިގެންދިޔަ ދިވެހި ބަހަށް ވަރަށް ލޯބި ކުރާ ކުއްޖެއް. ހާއްސަކޮށް އޭނަ ހަމަ ކިޑީ ދައްތައެއް އުނޫޝާއަށް ހާއްސަކޮށް ރިކުއެސްޓެއް ކުރި ދިވެހި ބަހުން ވާހަކަ ދައްކާށޭ، ދިވެހި ބަހަށް ލޯބި ކުރާށޭ. އެއީ ކަންނޭނގެ ވަރަށް ދެން މި ސީޒަންގެ އެންމެ ރަނގަޅު ކަމަކީ، މި ސީޒަންގެ ފެނިގެން ހިނގައްޖެ ލަވަ ކިޔުމުގެ ހުނަރުގެ އިތުރުން ވަރަށް ބައިވަރު ކެރެކްޓާސްތަކެއް، ވަރަށް ބައިވަރު ޓެލެންޓްތަކެއް. މީ ކަންނޭނގެ އަޅުގަނޑު ބޭނުންވާ ކަންތައްތަކަކީ. މި އެކަހަލަ ކެރެކްޓާސްތަކެއްގެ ތެރެއިން ރަނގަޅު ކުއްޖަކު އައުން. ވަރަށް ޓަފް ވާނެ. ލަމް ހަމަ ގައިމުވެސް ވަރަށް ޓަފް ވާނެ ކަންނޭނގެ. ލަމް މީ އަނެއް ވަރަށް އިމޯޝަނަލް ވާ މީހެއް އަވަހަށް ދޯ. ރޮވޭނެ ކަންނޭނގެ އަވަހަށް. އެކަމު ދެން އޮފްކޯސް މި ޝޯއަކީ ހަމަ ގައިމުވެސް އެންމެ މީހަކަށް ދޯ މި ޓައިޓަލް މި ލިބެނީ. ސޯ ކޮންމެ ގޮތެއް ވެސް ހަމަ ކުދިން ވެސް ގަބޫލު ކުރާނެ ކަންނޭނގެ ހަމަ ވަކި ހިސާބަކުން ކަޓައިގެން ދާނެކަން ހަމަ އެކަކަށް މި ޓައިޓަލް ލިބޭނީ ދޯ. ދެން އެހެންވީމަ it's going to be very tough އެހެން ބުނަން ޖެހޭ ވަގުތު ދޯ. އެކަމް that's how it goes. ސީޒަން 2އަށް ބޮޑަށް ގަބޫލު ކުރަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެސް ވެއްޖެ ކުދިން އަސްލު ހަގީގަތުގަ. އެއީ ކަންނޭނގެ ދޯ. ދެން މި ޕްރޮގްރާމަށް އައިމަ ވަރަށް އުފާވެއްޖެ. ދެން ހަމަ ބެލުންތެރިންނާއެއްކޮށް މޯލްޑިވިއަން އައިޑޮލް ސެޓުގެ އިތުރުން އިންސައިޑާއިން ބައްދަލު ކުރީމަ އަދި ބެލުންތެރިން ވަރަށް އުފާވާނެ ކަންނޭނގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެމީހުންނަށް ހަމަ. ފަހުން ބައްދަލުވާނެ ކަމުގެ އުއްމީދު ކުރަން. ސޯޝަލް މީޑިއާގެ ފޯރި ވަރަށް ވެސް ގަދަ. ހާއްސަކޮށް ޓުވިޓާގެ ފޯރި މި ހަފްތާގައި ވެސް ވަރަށް ގަދަ. ޓުވިޓާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވުނު ބައެއް ޓުވީޓްތަކަށް ބަލާލާއިރުގަ އަންހެން ކުއްޖެއްގެ ހިނުމަށް މިވަނީ ވަރަށް ބޮޑަށް ތަރުހީބު ލިބިގެން ގޮއްސަ. އެހާ ހިސާބުން ނުވެ ނިމޭ އިނގޭތޯ. ގިޓާ ފަހަތުން ކުޅެލާ ކުދިންނަށް ވެސް ވަރަށް ތަރުހީބު އެބަ ލިބޭ. ހަމަ އެއާއެއްކޮށް ޓްވިންސް މީ އަޅުގަނޑުމެންގެ އައިޑަލްއަށް އާކަމެއް ނޫން. އަނެއްކާވެސް މިވަނީ ޓްވިންސުންތަކެއް ވެސް ފެނިގެން ގޮއްސަ. ދެން ކޮންބައެއްތޯ؟ ދޮހޮއްކޮބެގެ އަޑު ތަފާތު އެއްނޫންތޯ؟ ހުރިހާ ލަވައެއް ކިޔާލާނެ. އެއީ ވަރަށް ޓެލެންޓެޑް ކުއްޖެއް. އޭނައަށް އައި ޓުވީޓްތައް ވެސް ވަރަށް ގިނަ. Do you work or dream of working in public health or community development? Are you interested in preventing diseases, promoting health and improving the lives of people? This master's program is for you. MSc in Public Health from the University of the West of England. Intakes in January, May and September. Call 3303200. Villa College, the pathway to your dreams. Simni Group, leading in all market segments in the Maldives. From consumer needs to home and office solutions, for resort supplies and beverage needs. From design to finish, for best after-sales service. Contributing to community with CSR, healthcare and education. World-renowned brands at your fingertips. We are Simni, recreating commerce. ވިޓަމިންސް އަދި މިނަރަލްސް ހިމެނޭ އަލްމުދިޝް ހިކި ކިރަކީ ހަށިގަނޑަށް ފައިދާހުރި މޮޅު ކިރެއް. ކޮންމެ ދުވަހަކުވެސް އަލްމުދިޝް. އަލްމުދިޝް ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ވީބީ ބްރަދާސް. އަލްޓްރާ ވަޔަލެޓްގެ ދޯދިތަކުން އިސްތަށިގަނޑު ސަލާމަތްކޮށްދޭ. އިސްތަށިގަނޑު ބޭނުން ގޮތެއް ހަދާދޭ. މެކްސް. Strong hold. މޯލްޑިވިއަން އައިޑޮލްގެ އޮޑިޝަންތަކުން ހޮވާލެވުނު ހުރިހާ ކުދިން މި ދިމާވަނީ ތިއޭޓަރ ރައުންޑުގަ. މި އެންމެން އެއްކޮށް ފުރަތަމަ ފަހަރަށް ތިއޭޓަރ ރައުންޑުން ބައްދަލުވާއިރުގަ ވަރަށްވެސް ތަފާތު ކަންތައްތަކެއް ވާނެކަން ޔަގީން. ތިބޭފުޅުންނަށް ފެންނާނެ އެހާމެ މަޖާ ކަންތައްތަކެއް، ހަމަ އެއާ އެއްކޮށް ހިތް ހިފަހައްޓާލާފަ ލޮލުން ކަރުނަ އަންނަ އެތައް މަންޒަރެއް ވެސް ފެނިގެން ހިނގައިދާނެ. ތިއޭޓަރ ރައުންޑަށް ތިބޭފުޅުން ތައްޔާރުތޯ؟ ވަރަށް ސަޅި އޮޑިޝަންތަކަކަށްފަހު ގޯލްޑެން ޓިކެޓް ލިބުނު ބައިވެރިން ދެން ދާނީ ތިއޭޓަރ ރައުންޑަށް. އަރިއަތޮޅު އުތުރުބުރީ މަތިވެރިއަށް. ދެން އޮތް ރައުންޑަށް ތައްޔާރުވާއިރު މި ފެށެނީ އަސްލު ޗެލެންޖް. އުފާވެ ހިންނިކަން. ކަލާޔާ މަގޭ ހިތް ލޯބިން ފުރިގެންވޭ. ދެހިތް ގުޅޭނެ ޖާދުވީ މި މަންޒިލޭ ބަހާރަކީ. މަގޭ ޖީބުގެ އެބަ ގަނޑެއް އިނގޭ. މި ގަނޑުގަ އެބަހުރި ވަރަށް ބައިވަރު މީހުންގެ ނަންތައް ދީފަ. ނަންތައް ގޮވާލާނަން ބައެއް ކުދިންގެ. ސޮރީ، އެކަމް މި ރައުންޑުގަ ތިކުދިންނެއް ނުހޮވޭނެ. މި ހަފްތާގެ މޯލްޑިވިއަން އައިޑަލްގެ އައިޑަލް އިންސައިޑަރ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނީ. ތި އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.